హాయ్ గైస్, దిస్ ఇస్ వీరేంద్ర. వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈ రోజు మన వీడియోలో వచ్చేసరికి రెండు టాపిక్స్ అయితే ఉన్నాయి. ఫస్ట్ టాపిక్ వచ్చేసరికి మీరు చూసిన వీడియో క్వాలిటీ. ఇది వచ్చేసరికి నేను రీసెంట్ గా అన్బాక్సింగ్ చేసిన ఎస్జే క్యామ్ ఎస్జే 4000 ఎయిర్ లోది. నేను డైరెక్ట్ 1080p 60 ఫ్రేమ్స్ లో అయితే రికార్డ్ చేస్తున్నాను. మనం 4K రికార్డ్ చేసిన ఎడిట్ చేయడానికి వాటికి చాలా టైం పడుతుంది. 1080p 60 ఫ్రేమ్సే మోటో వ్లాగింగ్ వాడతారు కాబట్టి నేను ఆ ఫ్రేమ్ రేట్ లోనే పెట్టి ఈ వీడియో అయితే రికార్డ్ చేస్తున్నాను. రెండోసరికి గ్లౌజెస్. ఇవి ప్రో బైకర్ గ్లౌజెస్. ఇవి నేను ఆన్లైన్ లో పర్చేస్ చేశాను. ఇది ఎలా ఉంది ఏంటనే నా ఎక్స్పీరియన్స్ అయితే చెప్తాను. నేను ఒక 2 days నుంచి వాడుతున్నాను. దాన్ని బట్టి నేను ఆల్రెడీ చాలా రివ్యూస్ అలాంటివి చూసే తెప్పించాను. ఇవి నేను ఇప్పుడు మోటో వ్లాగింగ్ సంబంధించిన ప్రోడక్ట్స్ అన్ని నేను ఎక్స్పీరియన్స్ ఉన్న పర్సన్స్ అలాగే రివ్యూస్ అవి చూసిన తర్వాతే నేను ఆన్లైన్ లో పర్చేస్ చేసి తెప్పించాను. మీకు తక్కువ బడ్జెట్ లో మంచి ప్రోడక్ట్స్ మీకు చూపించాలని ఉద్దేశంతో ఇవన్నీ నేను తెప్పించి మరి నా సొంత డబ్బులతో తెప్పించి మరి చేస్తున్నాను. ఫ్రెండ్స్, ఫస్ట్ వచ్చేసరికి గ్లౌజెస్ వచ్చేసరికి నాకు అమెజాన్ లో బుక్ చేశాను. ప్రైస్ వచ్చేసరికి 336 రూపీస్. తక్కువ ప్రైస్ లో బెస్ట్ గ్లౌజెస్ అని చెప్పొచ్చు. నేను చాలా మంది రివ్యూస్ అయితే చూశాను యూట్యూబ్ లో వీటి గురించి. అందరూ బాగున్నాయని చెప్పారు కానీ ఎక్కడ ప్రాబ్లమ్స్ అయితే ఏం చెప్పలేదు. నాకు కొన్ని ప్రాబ్లమ్స్ అయినాయి, అవి కూడా చెప్తాను. ఫ్రెండ్స్, నేను వచ్చరికి సైజ్ వచ్చరికి ఎక్సెల్ బుక్ చేసుకున్నాను. ఇది వచ్చరికి సేఫ్టీ ప్రొటెక్షన్ కొంచెం పర్లేదు. ఈ ప్రైస్ రేంజ్ కి యావరేజ్ ప్రొటెక్షన్ అని చెప్పొచ్చు. మరి మంచి గ్లౌజెస్ తో కంపేర్ చేయకూడదు, కానీ మీకు 300 ప్రైస్ లో మంచి గ్లౌజెస్ ఇవి. ఫ్రెండ్స్, అలాగే ఒకసారి వేసుకొని చూపిస్తాను మీకు. కంఫర్ట్ పరంగా ఓకే, కానీ ఏంటంటే ఒక ప్రాబ్లం అయితే ఉంది. అది నేను ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. మీకు ఆడియో క్వాలిటీ కూడా ఈ కెమెరా ఇంటర్నల్ మైక్ నుంచి వస్తుంది. నేను ఎక్స్టర్నల్ మైక్ అయితే ఏం సెట్ చేయాలా. మీకు గ్లౌజెస్ వేసుకున్న తర్వాత పర్ఫెక్ట్ గా ఫిట్ అవడానికి ఇక్కడ వెల్క్రో అయితే ఇచ్చారు. సో మీకు వేసుకోవడానికి ఈజీగానే ఉంటుంది. అలాగే కలర్స్ కూడా ఉన్నాయి దీంట్లో. బ్లూ కలర్ అలాగే రెడ్ కలర్ బ్లాక్ కలర్ అయితే ఉంది. నేను బ్లాక్ కలర్ అయితే బుక్ చేసుకున్నాను, కొంచెం చూడటానికి బాగుంటది కదా అని చెప్పి. అండ్ క్లాత్ మెటీరియల్ కూడా బాగానే ఉంది, మీకు కంఫర్ట్ ఉంది. ఇక్కడ మీకు ప్రాబ్లం ఏంటంటే ఈ ప్రొటెక్షన్స్ అయితే ఉన్నాయి కదా, ఇవి ప్లాస్టిక్ మెటీరియల్స్, కొంచెం హార్డ్ ఉంది. మరి అంత సాఫ్ట్ అలా ఏం లేదు, కొంచెం హార్డ్ గానే ఉంది. ఈ ప్లాస్టిక్ మెటీరియల్ వచ్చేసరికి లోపల పక్క మీరు ఇలా గ్లౌజ్ అనేది కొంచెం హోల్డ్ చేసి పట్టుకుంటే ఇక్కడ పెయిన్ అనేది వస్తుంది. అంటే మన బొయ్యికి అయితే ఉంటుంది కదా, ఇది కొంచెం నొక్కుకుంటుంది. అదొక మైనస్ అనిపించింది. అలాగే ఈ వెల్క్రో వచ్చేసరికి ఈ ఎక్స్ట్రా స్టిక్కర్ వచ్చేసరికి మనకి ఇక్కడ కరెక్ట్గా స్కిన్ దగ్గర నొక్కుంటుంది. మీరు డ్రైవ్ చేసేటప్పుడు ఇలా తీసేసి తోలరు కదా, సో మీకు ఇబ్బంది అనిపిస్తే తీసేసి తోలొచ్చు. లేదా మనం క్లాత్ కానీ ఏదైనా పెట్టుకొని తర్వాత వెల్క్రో అయితే సెట్ చేసుకోవాలి. ఫ్రెండ్స్, ఇక్కడ ప్రో బైకర్ అని లోగో అయితే ఇచ్చారు. మీకు ప్రొటెక్షన్ వైజ్ కానీ గ్లౌజెస్ క్వాలిటీ వైజ్ కానీ బాగున్నాయి. తక్కువ బడ్జెట్ లో ఇంతకు మించి మనం ఎక్స్పెక్ట్ చేయడానికి ఏం లేదు. తర్వాత మనం మోటో వ్లాగింగ్ లో సక్సెస్ అయితే కనుక మంచి క్వాలిటీ గ్లౌజెస్ అయితే తెప్పించుకోవచ్చు. నేను వాటి గురించి కూడా తర్వాత వీడియోస్ లో మీకు చూపిస్తాను. ఫ్రెండ్స్, మీకు వీడియో టెస్ట్ అలాగే గ్లౌజెస్ గురించి ఫుల్ ఇన్ఫర్మేషన్ అయితే తెలియజేసాను అనుకుంటున్నాను. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.